สวัสดีค่ะ มาพบกับเราช่องน้องเพิ่มพูน Channel นะคะ สวัสดีแม่ๆ แฟนคลับ FC ทุกๆ ท่านนะคะ มื้อนี้ผมมาหาพี่โน่ครับ ผมมาเล่นมาขายผลไม้กับพี่โน่ครับ นี่น้องเพชรพันล้านนะคะ ตัวชายเพิ่มเลยนะคะแม่ๆ แน่ๆ ชายเพิ่ม เพิ่ม พ่อกับย่านคือกันเด้ เออ เปลี่ยนแล้ว เปลี่ยนแล้ว เอาให้พี่โน่อยู่ เออ นี่เพิ่นคิดฮอดกัน คิดฮอดกันนี่ ยินเสียงแอกเลย คิดฮอดพี่โน่ติลูก ไม่ถูกกันกับน้องเพชรพันล้านนะคะ เพราะว่าญาติกันผลไม้วัง งานน้องนะโมวังหัน ญาติกันผลไม้ ก็เลยบ่ถืกกันกับน้องเพชรพันล้านนะ ชายเพิ่มไปเฮ็ดน้องเพชรพันล้าน ไปแบบแค่ชนเฉยๆ นะคะ ไม่ได้เจ็บไม่ได้อะไร แค่แบบเอางวงนะคะ ไปเดอะซื่อๆ นะคะ ภาษาอีสานเฮาเขาเอิ้นเอางวงไปเดอะ เดอะดากเพิ่น เดอะดากน้องเพชร เป็นจังไดพี่เพิ่มแกล้งติล่ะ พี่เพิ่มแกล้งหนูเหรอ พี่เพิ่มแกล้งหนูเหรอลูก เฮ้ย ผมมาอยู่ที่นี่ ผมได้กินกล้วยหลายๆ เลยครับ เอาขอบคุณครับก่อนแล้ว ขอบคุณครับ อยากเสพ ขอบคุณสวย ขอบคุณสวย เสียง ลูกพี่โน่ พ่อพี่โน่เพิ่นอยากให้เจ้าไปจับเพิ่นนะ ดูน้องนะโมดิ น้องนะโมกับพ่อน้องนะโม อุ้ย อุ้ย นะโมน้อย เอามาเทียบกันกับพี่โน่ซ้ำกันเลยเนาะ คล้ายๆ อ้วนตุกุซ้ำกันเลย น้องนะโม จะเพิ่มนะคะ ดีใจค่ะ ดีใจค่ะ ได้มาหาพี่โน่ ตอนจะกลับจะเอากลับบ้านได้บ่นี่ เอาล่ะ เอากลับบ้านได้บ่ ทางพี่บ่สนใจน้องแล้ว ข้างนอกบ่ ข้างนอก โอ้ย ข้างนอกบ่ ฮักเมิดทุกคน บ่ว่าแต่ช้างน้อยเชือกใด บ่เคยเฮ็ดตัวใดนะคะ น้องนะน้อง น่ารักมาก นี่ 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 น้องเพิ่มอยู่พี่ น้องเพิ่มอยู่พี่ กดเขาในเจ้า กดเขาใน อยากให้โกโอ้ย โซะ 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 น้องให้น้องขึ้นรถก่อนนะจ๊ะ ยามมื้อแลงสิเอากลับบ้านได้บ่นี่ ได้ ได้บ่ ไปโน่นไปนั่นบ่ เบิ่งตาเหลือก ตาเหลือกโว้โว้ เฮ็ดใส่บ่หัว ติ ตังหน่อยกำลังคึกเนาะ กำลังคึกคัก ดูพี่บัวนะคะ สบายใจมาก พี่บัวสบายใจ เป็นจังไดล่ะเพิ่ม อยู่ผู้เดียวน่ะ คิดฮอดเอื้อยบ่ คุยกันเบิ่งพี่กับน้อง อันนู้นก็น้อง อันนี้ก็น้อง จะเอาน้องคนไหนดีเนาะ เด็กๆ น่ารักมาก น้องเพชร น้องเพชรย่านชายเพิ่มเลย เพชรกลัวพี่เพิ่มบ่ นะโม นะโม 2 ปีเท่าไหร่แล้วคะลุงนี่ นะโมเฮ็ดบ่ อุ้ย อุ้ย มุดแล้วพ่อ มุดแล้วเจ้าเบิ่ง โอ้โห โอ้ น้องเพชรมุดเข้ามุดออก มุดเข้ามุดออกเลย ชายเพิ่มนี่เห็นกล้วยนี่ไม่ยอมกินหญ้านะคะ แม่ๆ จ๋าดู เห็นกล้วยเห็นอ้อยไม่ยอมกินหญ้าเลย นี่นะคะ ขอบคุณทุกๆ ท่าน ขอบคุณทุกๆ กำลังใจ คลิปนี้ก็เอาไว้เพียงเท่านี้นะคะ เจอกันใหม่คลิปหน้าวิดีโอหน้า ขอบคุณน้องเสือน้องสิงห์ ขอบคุณนะคะ ทุกๆ กำลังแรงใจนะคะ ที่เข้ามารับชม สวัสดีค่ะ